พี่น้อง มื้อนี้ข้อยสิเว้าเรื่องคนเป็นหนี้เป็นสิน คนขี้ตั๋วกะพ่องกัน หัวหน้านก พงศกร ลาวมาเปิดประเด็นว่าจั่งซี้ล่ะ จั่งใดตั๋วเจ้าหนี้ว่าผมติดหนี้เจ้าของเป็นแสน แล้วตอนนี้ยังมีการบอกเจ้าหนี้ว่าเอารถไปจำรอเงินจากฝ่ายบัญชี ตั๋วแม่ฮักว่าทางญาติเจ้าของรถเอารถคืน ตั๋วหมู่ว่าเอารถไปซ่อม ในชีวิตเจ้าตั๋วผู้ใดแน่ จริงใจกับคนอื่นแน่ อีงัว เจ้าหนี้เอ้ย อันใดมันเอาไปฝากไว้พอขายก็ขายโลดเด้อ อย่ากินแต่หญ้าคักหลาย ฉันกับหัวหน้าออดบ่เคยติดเงินไผ มีแต่จ่ายจนขาลอยแล้ว พะนะว่านะ ผู้ใดบุไปตั๋วว่านก พงศกร เป็นหนี้เจ้าของเป็นแสน พะนะว่านั่นน่ะ แล้วก็เอารถไปจำ ไปจำทั้งนั้นทั้งนี้ แล้วบัดนี้ก็ตั๋วเจ้าหนี้ว่ารอเงินจากฝ่ายบัญชี คนมาถามหารถก็ว่าญาติเขาเจ้ามาเอาไป ตั๋วหมู่ว่าเอารถไปซ่อมกับปานนั้น ตั๋วนั่นตั๋วนี่ ตั๋วปิดตั๋วแปด ตั๋วแรดตั๋วท่า แม่นผู้ใดล่ะพี่น้อง ผู้ใดล่ะมาหาว่านก พงศกร ไปเป็นหนี้ พี่น้องเอ๋ย บัดนี้นี่ ลาวก็ว่าหัวหน้าออด บุญชลินเนี่ย จ่ายเงินจนพอเหี่ยพอแฮง มาว่ารอเงินจากฝ่ายบัญชี ออด บุญชลิน ก็เลยมาเขียนว่าจั่งซี้ล่ะ ศิลปินคนใดออกไปตั๋วคนว่าหัวหน้าบ่จ่ายเงิน ข้อยเป็นผู้จ่าย ไผบ่ได้เงินบอกข้อยมา ว่าซั่น หัวหน้าออดกะสูนนี่บัดนี้พี่น้องเอ๋ย ตั๋วผู้นั้นตั๋วผู้นี้คักหลาย ทีมงานเสียงวิหคอีกผู้หนึ่ง บ่าวเบิร์ด นครินทร์ กะเขียน บุคคลที่บอสนุโพสต์ชี้แจงเรื่องยืมเงินคนอื่น แล้วเกิดเรื่องนั้นเรื่องนี้ ช่วยกลับมาเคลียร์หนี้ฉันด้วยนะ 1,500 ก็คือเงินนักเนาะคะ รอแม่โอนตั้งแต่เมษาปี 68 ตอนนี้มกรา 69 แม่คนไหนคะ กูเริ่มโมโหละ บ่มักคนตอแหล เหลืออด ว่าซั่นว่านั่น เหลืออด ไปยืมผู้นั้นยืมผู้นี้ก็ว่ารอแม่โอน รอแม่โอน ว่าจะเป็นแม่เพิ่นหลายให้เนาะ บรรดาแม่ๆ นี่ก็จะแม่นโอนไปให้ลูกๆ ดีให้ บัดนี้บอสนุลาวมาเขียนว่าจั่งซี้ล่ะ บอสนุ เอกเอ้ย อันนั้นมา จักเอกไหนบ่รู้ เอกไหนบ่รู้ กูว่าสิบ่ยุ่งแล้วนะ มึงบอกเขาตามตรงเลยว่ามึงค้างเงินอยู่ 100,000 ตั้งแต่ช่วงโควิดแล้วนี่ เงินออกทุกๆ 7 มื้อ บ่มีค้าง เว้าตรงๆ ไปหาตั๋วคนตั๋วเจ้าหนี้ให้มึงรอดเป็นมื้อๆ แล้วก็บอกความจริงเขานำว่ามึงถืกพักงาน 2 เดือนแล้ว ย้อนว่าแดกเหล้าตกสาก บ่รับผิดชอบงาน เกิดขึ้นแล้วก็เตือนเป็น 10 ๆ รอบ มึงก็หมาอยู่คือเก่า ที่นก พงศกร เขาเอาให้ ย้อนว่ามึงเห็นมึงเป็นอ้าย แต่หนักๆ เขาบ่ไหว ที่เขาพักให้มึงมีสติ ลดแอลกอฮอลิซึมลง เพื่อให้มีความคิดที่ดีขึ้น รู้จักรักษาความสะอาด บ่แม่น 4-5 มื้ออาบน้ำเทื่อหนึ่ง ปากเหม็นบ่แม่นดากงัว บ่แม่นพักเพื่อไปหาต้มตุ๋นผู้นั้นต้มตุ๋นผู้นี้ ถ้าเป็นแบบนี้ก็แยกทางกันเลยเนาะ ดีที่สุด มันเสียหายบริษัทเสียงวิหคอลังการโชว์ เสียหายหัวหน้าออด ผู้เพิ่นเคลียร์ค่าใช้จ่ายทุกรอบ เอาตามนั้นเลย หมอลำอุดรไผมีงานก็เอิ้นไปซอยนำแหน่ พอมีเงินใช้ เงินใช้หนี้เจ้าหนี้เขา สิบ่ได้บ่ต้องมาคิดต่อทางนี้ เพราะบ่ได้ค้างมัน พะนะว่าน่ะ เอกเอ้ย ก็บ่รู้เอกไหน ซุมเจ้าไปโพสต์ของญานุเองโลด ลาวเฮ็ดพอบ่ว่าก็พออ่านออกอยู่ นั่นละ เว้าเรื่องคนเป็นหนี้ มาหาว่านก พงศกร เป็นหนี้ เว้าตั๋วนั่นตั๋วนี่ ตั๋วปิด ตั๋วแปด ตั๋วแรด ตั๋วพาบัง ภูมิบังต่อตั๋ว ผู้เพิ่นฮู้ก็สิฮู้อยู่ดอกว่าเป็นผู้ใด ตามนั่นละ ตามนั่นละ เสียงอื่นคนก็เว้าสู่ฟัง สวัสดีครับ สวัสดีครับ